بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މިއަދު ކުރިއަށް މިގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 130 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު. އަދި އަޅުގަނޑާއެކު މިއަދުވެސް ހަމަ ސްޓޫޑިއޯގައި ދެބޭފުޅުން އެބަ ތިއްބެވި. މިއަދު އަޅުގަނޑާއެކު މި ތިއްބެވީ އައްޝައިޚް ޢަބްދުއްސަލާމް ބިން ދާވޫދު އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ކިހިނެއްތަ ދެބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް. ޝޭޚް، މި ދުވަސްކޮޅަކަށް ފަހު އަޅުމެންގެ މި ޕްރޮގްރާމް ބައިވެރިވެ. ކިހިނެއްތަ، ރަނގަޅުތަ ކަންތައް؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. ކިހިނެއް ތިބޭފުޅުން ވަރަށް ގިނަ ޕްރޮގްރާމް ޝޭޚް، މި އަޅުމެންގެ މިއަދު އެބަ ވަރަށް ޚާއްޞަ މައުޟޫއެއް. ހަމަ ކޮންމެ ދުވަހަކު ހަމަ ޚާއްޞަ މައުޟޫއެއް އިނގޭތޯ. މިއަދުގެ މައުޟޫއަކަށް ހަމަޖައްސާ މިއޮތީ ދަރިފުޅު ރޮނީ ކީއްވެހޭ އިނގޭތޯ. ޝިފާ، ދެން ދަރިފުޅު ރޮނީ ކީއްވެހޭ މި މައުޟޫއުގަ އޮތީމަ ދެން ކުޑަކުއްޖެއް ވެއްޖެ ދެން ހަމަ ރޯނީ ދެއްތޯ. މިސާލަކަށް ހަމަ ކޮންމެ ކަމެއް ބޭނުން ވިޔަސް. އަނެއް ބުނާކަށް ނޭނގޭނެ މިވެނި އެއްޗެއް ދޭށެކޭ. މިވެނި ކަމެއް ވެގެންނޭ މި ރޮނީ ކީއްތޯ. ހަމަ ކޮންމެ ކަމެއް ވިޔަސް ހަމަ ރޯނީ. ތުއްތު ކުދިން އެހެން ވާހަކަ ދައްކާކަށް ނޭނގޭނެ. ޝޭޚް، މި މައުޟޫގެ ދެން ވާހަކަ އަޅުމެންގެ އެބަހުރި ހަމަ ބައެއް ނުކުތާތައް ފާހަގަކޮށްލާ. އެހެނަސް އޭގެ ކުޑަކުދިންގެ މައުޟޫއަކަށް ވާތީ، ކުޑަކުދިންގެ މި ތަރުބިޔަތާ ގުޅޭ މެސެޖެއް އަޅުގަނޑު ބޭނުން ހަމަ ފަށާއިރު ގޮތެއް އިނގޭތޯ. އާދެ، ބިސްމިއްލާހް، އަލްޙަމްދުލިއްލާހް، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް، ވަބަޢްދު. މީގަ މި ވާގޮތަކީ އަސްލުގަ އަޅުގަނޑުމެން ކުއްޖަކު ފަހަރެއްގަ މިހިން ހަމަ ރޯލާ ކޮންމެ ރުއިމަކަށް ނޫން ކަންނޭނގެ އަސްލު މި ވާހަކަ ދައްކަން މިހާރު ބޭނުންވަނީ. އެހެންނޫންތޯ؟ ދެން ކޮންމެ ގޮތެއްގަ ވިޔަސް ހަމަ ކުޑަކުދިން ރޯނެ. އަދި ބޮޑެތި މީހުންނަށް ރޮވޭތަ؟ އެހެން. އެހެން ރުއިމަކީ އެއީ އިންސާނާ ކިބާގަ ހުރި ސިފައެއް ނުވަތަ އޭނަގެ ފުރިހަމަކަމުގެ ހެއްކެއް އެއީ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން ކުޑަކުއްޖަކު ރުއިމުގެ ސަބަބުން ކަންބޮޑުވާ މައްސަލައަކީ ވީނުވީއެއް ނޭނގި ވަރަށް ބޮޑަށް އާދަޔާ ޚިލާފަށް މިސާލަކަށް ރޮއެ، އެ ކުއްޖަކު މި މިސާލަކަށް ބައެއް ފަހަރު އަދި އަޅުގަނޑުމެން ޑޮކްޓަރަށް ދައްކައިން ވެސް ވަކި ކަމެއް ނުފެންނަ ގޮސް އެބަ ދިމާވޭ. އެހެން މީގަ އަޅުގަނޑުމެން ވިސްނާލަން މުހިއްމު ބައެއް ކަންކަން އެބަ ހުރޭ. އެހެން ވީމަ، މާނައަކީ މިކަހަލަ ގޮތަކަށް ކުއްޖާ ރުއިންތަކެއް ކުރިމަތި ވީމަ، ފަހަރެއްގަ އަޅުގަނޑުމެން އާއްމު ދިރިއުޅުމުގަ ވިސްނާލަން ޖެހޭ ނުކުތާތަކެއް ހުރެދާނެ. އެހެންވީމަ، އިސްލާމް ދީން އަސްލުގަ ބާރު އަޅަނީ މި ކުއްޖާ ނުވަތަ ދަރިފުޅު ދުނިޔެއަށް އައުމުގެ ކުރިން ވެސް އެ ކުއްޖާގެ ރައްކާތެރިކަމާ އެ ކުއްޖާ ފުރިހަމަ ތަރުބިޔަތެއް ހޯދަދޭން. އެހެން ގޮތަކަށް ދަންނަވަންޏާ، ކައިވެނީގެ ހަގީގީ މަޤްޞަދަކީ ޢިއްފަތްތެރިވުމާއެކު އިންސާނީ ނަސްލު ޙަލާލު ގޮތުގަ، ކަރާމާތްތެރި ގޮތުގަ ފެތުރިގެން ދިޔުން. އެހެންވެ، އެ ނަސްލުގެ ފެށުން ކަމަށްވާ ކައިވެންޏަށް އަޅުގަނޑުމެން ކުރާ އިންތިޒާރީން ވެސް ނުވަތަ ތައްޔާރުވާ ތައްޔާރީން ވެސް ނުވަތަ ކުރާ އިޚްތިޔާރުގަސް މިއޮންނަނީ ދަރިފުޅަށް ހެޔޮލަފާ މަންމަޔަކު ނުވަތަ ބައްޕަޔަކު ހޯދަދޭން. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަ ވަނީ ދީންވެރިޔާ އިޚްތިޔާރު ކުރާށޭ. އެއީ އަންހެނެއް ކަމަށްވާނަމަ ދީންވެރި އަންހެނެއް، ފިރިހެނެއް ކަމަށްވާނަމަ ދީންވެރި ފިރިހެނެއް. އެހެންވެ، އެގޮތަށް ކުރެވޭ އިޚްތިޔާރުގެ ސަބަބުން އެ ކުއްޖާޔަށް ތަރުބަވީ ގޮތުން ބަލާއިރުގަ މުހިއްމު ހެޔޮ އަސަރުތަކެއް ކުރަމުންދާނެ. މާނައަކީ، އެ ކުއްޖަކު ވެގެންދާނެ ގިނަ ކަންކަމުގަ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަންކަމުގަ ރައްކާތެރިކަމެއް ހުރި ކުއްޖަކަށް. އެހެން ދިމާވަނީ އެކަމަކު، ދީންވެރި މަންމަޔަކާ ބައްޕަޔަކު ދީނަށް ފަރުވާތެރިވުމުގެ ސަބަބުން. އެހެންވީމަ، ކުޑަކުދިންގެ ތަރުބިޔަތުގެ ވާހަކަ އަޅުގަނޑުމެން ނަގައިފިއްޔާ ހަމަ ބުނެވޭނީ އިސްލާމް ދީނުގަ ކުޑަކުދިން ތަރުބިޔަތު ކުރަން ފަށަނީ ކުއްޖާޔާގެން، ކުއްޖާ ދުނިޔެއަށް އައުމަކުން ނޫނޭ، ކުއްޖާގެ މައިމީހާ ބަނޑުބޮޑުވެ ނުވަތަ ބަލިވެ އިނުމަކުން ނޫނޭ، މާބަނޑުގަ އޮންނައިރަކު ނޫނޭ. ކުއްޖާ އައިސް ދުނިޔެއަށް އަތުވެދާނެ ސަބަބު ކަމުގަވާ ދިރިއުޅުމުގެ ފެށުން ފެށުމަށްޓަކާ ބައިވެރިޔަކު އިޚްތިޔާރު ކުރަން މި ޖެހެނީ ވެސް ދީންވެރި ރަނގަޅު މި އުޅުން ހުރި އަޚްލާގު ހުރި މީހެކޭ. ބޭނުމަކީ ލިބޭ ދަރިންނަށް އެ ތަރުބިޔަތު ގެނެސްދިނުމެއް. އެހެން ދެން ނުވާނެ ސަބަބެއް ވެސް ނެތް. ސަބަބަކީ އިސްލާމް ދީނަކީ ކޮންމެ ގޮތެއްގެ ވެސް ހަމަގައިމުވެސް އިންސާނިއްޔަތުގެ ދީން ކަމަށްވާތީ، އިންސާނުން ބިނާވެގެން މި އަންނަނީ މިކަހަލަ އާއިލާއަކު. އެހެންވެ އެ އާއިލާއެއްގެ ކުދިން ތަރުބިޔަތު ކުރެވޭ ކޮލިޓީ ނުވަތަ ފެންވަރު ނުވަތަ ގޮތްބާވެ މި ވެގެންދަނީ މުޅި އާއިލާ ތެރޭގަ އެކަން ރޯލު ކުރާނެ ސަބަބެއްކަމަށް. ދެން އެއްކަލަ މިކަހަލަ ކުދިކުދި އާއިލާތައް އެއްވެގެން މި އުފެދެނީ މުޖްތަމަޢު. އެ މުޖްތަމަޢުގަ ރަނގަޅު އޮއްޓަރު ހުރި، ހެޔޮލަފާ، ތަރުބިއްޔަތު ލިބިފާ، އަޚްލާގު ހުރި ކުދިންތަކެއް ބިނާ ކުރެވިގެން ދާނީ މި ސަބަބަށްޓަކާ. އޭރުން މުޖުތަމަޢު ނުވަތަ ޤައުމު ނުވަތަ އެ ބަޔަކަށް އެކަމުގެ ސަބަބުން ހެޔޮލަފާ ޖީލެއް ފެނިގެން ދާނެ. ޝިފާ، މި އަޅުގަނޑުމެންނަށް އިވިގެން މިދިޔަ މާޝާﷲ ހަމަ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅު ތެރޭގަ ހަމަ ވަރަށް މުހިއްމު މެސެޖްތަކެއް. ވަރަށް ތަފާތު ޕަރސްޕެކްޓިވްއަކުން އެ ކިޔާދިނީ. ވަރަށް. ބަޔަކީ މަންމަ ވެސް ބައްޕަ ވެސް މި ޖެހެނީ ދީންވެރި މީހަކަށް ވާން. ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރަން ބޭނުންވަންޏާ. ބޭނުން ވަންޏާ. ދެން ޝިފާ ވެސް ﷲ ރަޙްމަތުން ހަމަ ދަރިން އެބަހުރި ދެއްތޯ؟ މާޝާﷲ، ބަރަކަﷲ. އަލްޙަމްދުލިއްލާހް. މި ޝިފާގެ ތަޖުރިބާ އިނގޭތޯ އަޅުގަނޑު އަހާލާ ހިތްވަނީ. އެންމެ ކުޑަކުޑަ އިރުގަ އެކުދިންނަށް ދެން ހަމަ އިވޭނެތާ މި ތަފާތު އަޑުތައް ވެސް، ތަފާތު މަންޒަރުތައް ހަމަ އިވޭނެތާ ދެއްތޯ؟ ޝިފާގެ ތަޖުރިބާގަ ކީކޭތޯ ދަންނަވާނީ؟ އެކުދިންނަށް އެ އިވޭ އަޑުތަކާ އެ މި ފެންނަ މަންޒަރުތަކުން އަސަރު ކުރާނެތޯ؟ އަޅުގަނޑުގެ ދެން ތަޖުރިބާގެ ވާހަކަ ދައްކަންޏާމުން ކުޑަކުދިންނަށް އިވޭ މަންޒަރަށް، ފެންނަ މަންޒަރަށްވުރެ އިވޭ އަޑު މާ އަވަސް އެކުދިން ސިކުނޑި ތެރޭގަ ހަރުކުރާނެ. މާ އަވަސް. އެ ވާގޮތަކީ މި އެ ދެން ސައިކޮލޮޖިކަލީ އެކަން ހިނގާ ގޮތްކަށް ވެސް ވެދާނެ ހަމަ. އޭގެ ދެން ކުޑަ ރިސާޗް ހަދާލީމަ އިނގޭނެ ކިހިނެއް ވެގެންކަން. ވާގޮތަކީ ލޮލަށް އަދި މަންޒަރުތައް ނުފެނުނެއް ކަމަކު އަޑު ކަންފަތުގެ އިވުން ރަނގަޅަށް ހުރިއްޔާމު ހަމަ އިވޭ ހުރިހާ އަޑެއް. މާނަޔަކީ މި ދެން ވަރަށް ހައިރާންވާ ކަހަލަ ކަންކަން ވެސް ވޭ ބައެއް ފަހަރު. އަޅުގަނޑުގެ ބައެއް ކުދިންގެ އިވޭ އަޑު މި ހަމަ މިސާލަކަށް ތަށިން ކިޔާ އަޑު. ވަރަށް ހިމަ ހިމަ އަޑެއް. އެކުދިން ހަމަ އެ އަޑު އެ އިންނަ ޕިޗުން ހަމަ އެ އިންނަ ވާހަކައަކީ އެ އަޑުގެ އަޑާ އެއްވަރަށް ނަގާލައިގެން ހަމަ ސިކުނޑިން ނަގާލައިގެން އެބަ ކިޔާލާ. ހައިރާންވާ ކަމެއް ހަމަ. އޭގެ މާނަޔަކީ އެކުދިންގެ ކަންފަތުގެ އަޑުއެހުން ލޮލުން ފެންނަ މަންޒަރަށްވުރެ މާ ކުރިން އެބަ ނަގައިގަނޭ. އެހެންވީމަ، މި އަޅުގަނޑަށް ފާހަގަވީ، އަޅުގަނޑުގެ އާއިލާ ތެރޭގަ ވެސް އަދި ހަމަ ވަރަށް ގިނަ ބޭފުޅުންގެ މި ވާހަކަތަކުން ވެސް ފާހަގަވި، ވަރަށް އަވަހޭ މި ކުއްޖާ ކަންކަން ނަމަ، މި އަޑުއަހައިގެން ނަގައިގަންނަދޭ. އެހެންވީމަ، އަޑުން އިވޭ އަޑުތަކުން އަސަރު ކުރާ ކަމަށް ވަންޏާ، މިއަދު އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ކަމެއް ތީ. އިވޭ ހުރިހާ އަޑެއްގަ އެބަޖެހޭތަ ސަމާލުވާން ވަރަށް ޚާއްޞަކޮށް މި ޒަމާނުގެ ޝޭޚް އަޅުމެންނަށް އިވޭ އަޑުތަކަކީ އަބަދު ހަމަ ވާހަކައަކީ ރަނގަޅު އަޑުތަކެއް ނޫނޭ ދެންނެވޭ. ގިނައީ އެހެން. ގިނައީ. މަދު ފަހަރަކު ހެޔޮ އަޑެއް މި އިވެނީ. އެހެންނަމަވެސް ހަމަ ގިނައިން މި އިވެނީ ހަމަ ނުބައި އަޑުތައް ދެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ދެން ޝޭހު ދެންމެ ފާހަގަކުރި ފަދައިން މި އާއިލާތައް ބިނާވާ ގޮތުގެ މައްޗަށް ރިއާޔަތްކޮށްގެން މި ކުދިން އަޑުތައް ވެސް މި ހުންނަނީ. އެހެން. މިސާލަކަށް ބުނަންޏާ ގޭތެރޭގެ މާހައުލު. އެ ގޭތެރޭގެ މާހައުލުގަ މިސާލަކަށް އަބަދު މި ލަވަތައް ނުވަތަ މި ކީކޭ ބުނާނީ، މި ޑްރާމާތަކުގެ އަޑުތައް ނޫނިއްޔާމު ފާހިޝް މަންޒަރުތަކުގެ އަޑުތައް އަބަދު އިވެންޏާމު އެކުދިންނަށް ހަމަ ވަރަށް ނޯމަލް ކަމަކަށް ވެގެން އެކުދިން އެ މާހައުލު ތެރޭގަ ބޮޑުވެގެން އައިމަ އެއްކަލަ ކުއްޖާ ނުބައި ތަރުބިޔަތެއް ދެވިގެން މި ޝޭޚް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ އެއްކަމެއް އޮވޭ އިނގޭތޯ. އަޅުގަނޑު ތެރޭގަ މިއޮތް ދެން އަނެއް ﷲ ރަޙްމަތުން ހަމަ މިއުޒިކު އެއީ ވާހަކަ ﷲ ހަމަ ޙަރާމް ކޮށްފަ އެއްޗެއް ކަމަށް ގަބޫލުކޮށް އެކަން ނުކުރޭ. މާނައަކީ އަޑު ނާހާ ހަމަ އާއިލާތައް ހަމަ އެބަހުރި އިނގޭތޯ ވަރަށް ގިނަ. އެހެންނަމަވެސް އެއްކަލަ ގޭގަ މި ހުންނަ ޓީވީން މި އަންނަ އެއްޗިހިން ކޮންމެ އެއްޗެއް ދެއްކިޔަސް، ކޮންމެ މަންޒަރެއް ދެއްކި ކަމުގަ ވިޔަސް، އޭގަ ބެކްގްރައުންޑެއް އެބަ އިނދޭ އިނގޭތޯ. ވާހަކައަކީ ލަވައެއް ނޫން ސީދާ. އެހެނަސް އޭގަ އެބަ އިނދޭ މިއުޒިކް ބެކްގްރައުންޑެއް. އެވެސް ހަމަ މައްސަލައެއްތޯ؟ އާދެ، މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަނީ މި ޝައިޠާނާގެ ދުންމާރި ނުވަތަ މިއުޒިކް މި އުފައްދާ އަޑުތައް. އެހެންވީމަ އެއީ ކިތަންމެ ސޮފްޓް ވިޔަސް އަދި ހާޑް ވިޔަސް އެ ހަމަ އެ އަޑު އޭގެ ޒާތުގަ އެއީ މަނާ އެއްޗެއް. އެ ވަރިހަމަ އޭގަ ކޮންމެހެން ޅެމެއް ނެތަކަސް، ލަވައެއް ނެތަކަސް. ދެން ލަވަޔާ މިއުޒިކާ އެއްވީމަ ލަވަ އެއީ މިސާލަކަށް މަދަހައެއް ވިޔަސް، ނުވަތަ ކިޔެވެނި ޤުރުއާން ވިޔަސް، އެބަ ގޯސްވެގެންދޭ. އެއާ ޚިލާފަށް މި މިސާލަކަށް ހެޔޮލަފާ އެއްޗެއް މީހަކު ކިޔަންޏާ ރާގަކާއެކު އެއީ މައްސަލައެއް ނޫން. ނުބައި މާނަތަކެއް ނުހިމެނެންޏާ، ނުބައި ކަންކަމަށް، ފާހިޝް ކަންކަމަށް ގޮވާ ނުލަންޏާ، ނުވަތަ ނުބައި އެއްޗެއް ނުކިޔަންޏާ، ނުވަތަ މީހަކަށް މި ހައްގު ނުވާވަރުގެ ތައުރީފެއް، ނުވަތަ މި އިންސާނަކާ މެދު ބުނަން ނުވާވަރުގެ ވިޔާނުދާ އެއްޗެއް ނުހިމެނެންޏާ، ދެން އެ ރާގެއްގަ މީހަކު އެއްޗެއް ކިޔަސް އެ މައްސަލައެއް ނޫން. އެކަމަކު އެއާ މިއުޒިކް އެއްވެގެން ދިޔައިމަ އެއަށްވެސް އެބަ އާދޭ އެ މަނާވުން. ކިތަންމެ ރަނގަޅު އެއްޗެއް ވިޔަސް. އެހެންމަ މިއުޒިކް އޭގެ ޒާތުގަ އޭގެ ފަރުދީ ގޮތުން ވެސް އެބަ ގޯސްވޭ. ދެން މިސާލަކަށް ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ފޯން ރިންގުވުން މިސާލަކަށް. އެވެސް ހަމަ ކޮންމެވެސް މިއުޒިކެއް ގިނަ ފަހަރަށް މީހުންނަށް މި ހުންނަނީ ލެވިފަ. މީ އަޅުގަނޑުމެން ފަރުވާތެރިވާން ޖެހޭ ކަމެއް. ދެން އަލްޙަމްދުލިއްލާހް މި ޒަމާނަކީ މި ހަމަ އަޅުގަނޑުމެންނަށް ބަދަލުކޮށްލެވިދާނެ. މި ކޮންމެ ފަދަ ރަނގަޅު އެއްޗަކަށް ވެސް އަޅުގަނޑުމެންގެ ހަމަ އެކަ ރިންގް ޓޯން މިސާލަކަށް. އާދެ. ދެން އަނެއްކޮޅުން މި ތި ފާހަގަކުރެއްވި ގޮތަށް މިސާލަކަށް މި ބަލާ މަންޒަރުތަކާ މި ހުރިހާ އެއްޗެއްގެ ވެސް އަދި ބައެއް ފަހަރު އިސްލާމީ ބައެއް މައުލޫމާތު އަޅުގަނޑުމެން ލިބިގަންނަ ކިޔެވުމަށް ބޭނުންކުރާ ބައެއް އެއްޗެއްސަށް ވެސް ހަމަ އެބަހުރޭ މިއުޒިކް އަނެއް ލެވިފަ ދެއްތޯ. އެހެން އެކަހަލަ އަޑުތަކަކީ އަޅުގަނޑުމެން ފަރުވާތެރިވާން ޖެހޭ ކުދިން އެހެން ދުރުހެލި ކުރުވަން ޖެހޭ ކަންކަން. ދެންމެގަ މި ފާހަގަކުރެވުނު ގޮތަށް އަސްލު އަޑަކީ މާ އަވަހަށް ކުދިން ދަސްކުރާ އެއްޗެއް އަސްލު. ދެން ނަގާގަންނަ އެއްޗެއް. ހަމަ އަނެއް ދިރާސާ ވެސް ކުރެވިފަ އޮތީ. ދެން މިހާ ހިސާބަށް އަންނައިރު ދިރާސާތައް ހުންނާނެ ކުރެވިފަ. ކޮންމެ ކަމަކަށް ސޯވެ. ދިރާސާތަކުން ދައްކާ ގޮތުން މީހާ ނިދާފަ އޮތަސް، ގައިމުވެސް އަޅުގަނޑުމެން ނިދާފަ ހުންނައިރު ލޮލަކަށް ނުފެންނާނެ އެއްޗެއް. އެކަމަކު މީހާ ނިދާފަ އޮތަސް އޭނާ އިވޭ އަޑު އޭނާގެ ސިކުނޑިއަށް ރެކޯޑު ކުރަމުންދޭ، ނުވަތަ އެ ދަސްކުރަމުންދޭ. އެހެންވީމަ، މި ކުޑަކުދިންނަށް ޤުރުއާން ކިޔަވައިދޭން ނުވަތަ ހިތުދަސްކޮށްދޭން ބޭނުންވާ ބެލެނިވެރިންނަށްވެސް އިރުޝާދު ދެވޭ، އެ ކުއްޖާ ނިދާފަ ހުންނައިރުވެސް ކައިރީގަ ޤުރުއާން ޖަހާފަ ބެހެއްޓުމޭ، އަބަދު އަޑުއަހާ ކަމަށް ވަންޏާ. އަޅުގަނޑުމެންނަށް މިކަން އެންމެ ބޮޑަށް އެނގިގެންދާނެ ޤުރުއާނުގަ، ޤުރުއާނާ ބެހޭ ގޮތުން ހުރި ބަސްފުޅުތަކުގަސް މި ހުންނަނީ އަޑުއެހުމަށް. އެހެން އަސްލު އަމިއްލައަށް ކިޔުމަށްވުރެވެސް އަނެކުން ކިޔާއިރު އަޑުއެހީމަ ކުރާ އަސަރު ބޮޑުވާނެ. އެހެން ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ރިވާޔަތުގައި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ ޤުރުއާން ކިޔަވާ ވިދާޅުވާށޭ. ތިމަން ދެންނެވީމޭ ކަލޭގެފާނުގެ މައްޗަށޭ ބާވާލެއްވުނީ. ކަލޭގެފާނު ކީއްވެގެން ތިމަން ކަލޭގެފާނު އަރިހުގަ ކިޔަވާ ވިދާޅުމަށް ތި ދަންނަވަން ނުވަތަ ވިދާޅުވަން. ޙަދީޘް ކުރެއްވި ތިމަން ކަލޭގެފާނު ލޯބި ކުރަމޭ އެހެން ބޭފުޅުން ފަރާތްޕުޅުން އަޑުއައްސަވަން. ދެން އެކަލޭގެފާނު ވިދާޅުވި ތިމަން ކަލޭގެފާނު ނިސާ ސޫރަތް ފަށައިގެން ކުރިއަށް ވަޑައިގަންނަވަމުން އައިސް ވަކި ހިސާބަކަށް އައިމަ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ ހުއްޓަވާލައްވާށޭ، ފުދިއްޖެ. އޭރު އެކަލޭގެފާނު ދެލޯފުޅުން ކަރުނަ އޮހޮރެމުންދޭ. އެހެން އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސާލަކަށް ނަމާދުގަ އަޅުގަނޑުމެން މިޖެހެނީ އިމާމް މީހާ ކިޔަވަމުން ދާއިރު އަޑުއަހަން ތިބެން، އަޑު މަޑުކޮށްގެން، އެ މާނައަކީ އެ ކަނުލާ އަޑު، އެ އަޑުއެހުމުގެ އިފެކްޓް ނުވަތަ އަސަރު ބޮޑުވާނެ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނު އަންގަވާފައި ވަނީ، وإذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون. ޤުރުއާން ކިޔަވަމުން ދަންޏާ ތިޔަބައިމީހުން فاستمعوا له، އެޔަށް އަޑުއަހާށޭ. ކަނުލާ އެއީ. ދެން އަދި އެހެން އަޑުތައް މަޑުކޮށްގެން ތިބޭށޭ. މާނައަކީ އަޑުދަށުން ކިޔައިގެން ވެސް ނުވާނެ. އެހެންމަ އަޅުގަނޑުމެންނަށް އެނގޭ މި އަހާ އަޑުތަކުގެ އިފެކްޓު ބޮޑަށް މީހާއަށް ކުރާނެ. އެހެންމަ އަޑެއް އިވެންޏާ ވަރަށް އަވަހަށް ދަސްކުރާނެ. އެހެންމަ އަޅުގަނޑުމެން ބައެއް އެއްޗެއް ދަސްކުރާކަށް ނުވެސް ޖެހޭ ދޯ. އަބަދު އިވޭ އަޑުތަކުން އަޅުގަނޑުމެން ދަސްކުރާނެ. އެހެންމަ ކުއްޖާ ގޭތެރޭގަ އިވެމުންދާ އަޑަކީ ކޮންމެ އަޑެއް ކަމަށް ވިޔަސް މައިންބަފައިން ދައްކާ ބަހުރުވަ މިސާލަކަށް. އަޅުގަނޑުމެންނަށް އެނގޭނެ އެ ގޭތެރޭގަ މައިންބަފައިން ވާހަކަ ދައްކާ ބަހުރުވައިން ކުއްޖާ ވާހަކަ ދައްކާ. ކިހިނެއް ވަނީ މިސާލަކަށް މައިންބަފައިން ރީތި ބަހުން ވާހަކަ ދައްކަމުންދާ ގެއެއްގަ ކުއްޖަކު ކިރިޔާވެސް އައިބު ގޮތަކަށް އެ ކުއްޖެއްގެ ބަހުރުވަ ހުރެއްޖެ އަޅުގަނޑުމެން ކޮންމެސް އެހެން ތަނަކުން އެ ކުއްޖާ އަޑު އަހައިގެން އުޅޭ އެއްޗެއްކަން އެއީ. އެހެން އަޅުގަނޑުމެން ކުއްޖާޔަށް ޓީވީން ވެސް ރޭޑިއޯން ވެސް ފޯނުން ވިޔަސް އަދި އަޅުގަނޑުމެންގެ ބަހުރުވާގަސް އިއްވަން ވާނީ ހަމަ ހެޔޮ ލަފާ ރަނގަޅު އެއްޗެކޭ ވާހަކަ. ޝިފާއު، މި އަޅުމެންގެ ދަރިންނަށް މިއުޒިކާ ބެހޭ ސާމާނު ނުއިއްވުމަށްޓަކާ ހާދަ ބޮޑު ޗެލެންޖެކޭ މި ކުރިމަތި އިނގޭތޯ. މިހާރު މިސާލަކަށް ޓީވީން އަޅުގަނޑުމެން ލަވައެއް ބަލާކަށް ނޫން މި އިށީންނަނީ އިނގޭތޯ. ބައެއް ފަހަރަށް ޚަބަރެއް އަޑުއަހާލަން. އަނެއް ބައި ފަހަރަށް ތިމާވެށީގެ ޕްރޮގްރާމެއް އަޑުއަހާލަން. ނޫނީ ކޮންމެސް އެއްޗެއް. އެކަމަކު ކޮންމެ އެއްޗެއްގަ ހަމަ ހިމެނޭނެ އިނގޭތޯ މިއުޒިކު. އެއްވެސް އެއްޗެއް ނާންނާނެ މިއުޒިކު ނާންނަ. ވަރަށް އެހެންމަ ކިހާ ބޮޑު ޗެލެންޖެއް ހަގީގަތުގަ މީ. ވަރަށް ބޮޑު ޗެލެންޖެއް، ވަރަށް ބޮޑު ޗެލެންޖެއް. ދެން ތީގަ މިހާރު ދެން ސޮސައިޓީ ބިނާވެގެން މިއަންނަ ގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު މި ތަކުލީފަކަށް ވެފަ މި އޮންނަނީ މުޅި، ކީކޭ ބުނާނީ، މީޑިއާގެ ކައިރިން ވެސް ދަރިން ވެސް އެއްކޮށް ދުރަށްލާން ވެސް އެހާ ބޮޑު އުނދަގުލަކަށް ވެފަ މި އޮންނަނީ. އެކަމަކު ތިބުނާހެން ފާހަގަކުރެވެނީ ހަމަ ކޮންމެ ޕްރޮގްރާމެއް ދެއްކިޔަސް އަދި އިޝްތިހާރެއް ދެއްކިޔަސް އަދި ކޮންމެ އެއްޗެއް ދެއްކިޔަސް ހަމަ ކޮންމެސް ކަހަލަ ގޮތަކުން މިއުޒިކްގެ އިންސްޓްރުމަންޓްގެ ކޮންމެސް އަޑެއް އިވޭ ކަހަލަ މާހައުލެއް މި އޮންނަނީ އުފެދިފަ. ދެން ޝޭހު ދެންމެ އެ ފާހަގަކުރިހެން މި އަޅުގަނޑުމެން މި ކޮންމެ އެއްޗެއް އަޑުއެހި ކަމުގަ ވިޔަސް އަދި ކިތަންމެ މިއުޒިކް ހިމެނޭ ކަމުގަ ވަންޏާ ޝޭހު ހަމަ އެ ހުއްދައެއް ނުވާނެ. އެހެންނު؟ އޭގެ އަސަރު އެބަ ކުރެޔޭ. އަޅުގަނޑުމެން ބޮޑެތި މީހުންނަށް އެބަ ކުރޭ އަދި ކުޑަކުދިންނަށް އެބަ ކުރޭ. މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ތަންކޮޅެއް އެބަ މީގަ. މި ދެން އަޅުގަނޑު ވަރަށް ފަހުން މި ރައްޓެއްސަކު ދެއްކި ވާހަކައެއް އިނގޭތޯ ހަމަ ހިއްސާކޮށްލަން ހަމަ ހިތަށް އެރީ މި މައުޟޫ ތެރެއިން. މި އެ ބޭފުޅަކީ ކުރީގަ މިއުޒިކް ކުޅެފަ ހުރި ބޭފުޅެއް އިނގޭތޯ. ދެން މި ދިމާވި ކަމަކުން ޖިންނި ޝައިޠާނުންގެ ކަންތައްތައް ވަރަށް ބޮޑަށް އޭނަ ކުރިމަތި. ކުރިމަތިވެގެން ދެން އަޅުގަނޑު ހަމަ ރީސެންޓްލީ ދިމާވި އަހާލީ ކޮބާ ކިހިނެއްހޭ ހާލު. ދެން މިހާރު ވަރަށް ރަނގަޅޭ އަލްޙަމްދުލިއްލާހި ދޯ، ކަންކަމުގަ ވަރަށް ރަނގަޅޭ. އެކަމަކު ދެން އަޅުގަނޑު ތަންކޮޅެއް އަހަން ނާހަން ހުރެފަ އެ ސުވާލު ވެސް ކޮށްލީ. ދެން މިހާރު ކިހިނެއްތޯ މި ހާލަތު ދިޔައީ ދޯ. އެގޮތަށް ވާހަކަ ދައްކަމުން ބުނީ މި ދޭތެރޭ ޖިންނި ޝައިޠާނުންގެ ކަންތައްތަކެއް ވެސް ޖެހުނީ. ދެން އެބޭފުޅާ ހާއްސަކޮށް ފާހަގަވީ، ޖިންނި ޝައިޠާނުންގެ އުނދަގޫ ވަކިން ހާއްސަކޮށް ބޮޑުވެ، އޭގެ ތަކުލީފު ބޮޑުވާ ކަމަށް މިއުޒިކް ކުޅެން އޭނަ ފަށާއިރު. މިއުޒިކް ހަމަ ކުޅެން ފަށާއިރަށް، ޖިންނި ޝައިޠާނުންގެ ބާރު އޭނަގެ މައްޗަށް މާ ގަދަވާ ކަމަށް ވަނީ. އެ ހިސާބުން އޭނަ އަމިއްލަ ރިސާޗް ކުރަން ފެށީ. ރިސާޗް ކުރީމަ މި އިނގުނީ މިއުޒިކް އޭގެ ޒާތުގައި އެއީ ޝައިޠާނާ ވަރަށް ބޮޑަށް ބާރު އިންސާނާގެ މައްޗަށް ފޯރުކޮށްދޭ އެއްޗެއްކަން. ދެން އަޅުގަނޑު ހަމަ ހައިރާންވެއްޖެ އެ ވާހަކަ އެގޮތަށް އިވުނީ. ދެން ޝައްކެއްވެސް ނެތް އެކަން އޮތީ އެހެންކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ވާން އޮތީ ދެއްތޯ؟ ކޮންމެއަކަސް އަޅުމެންގެ މައުޟޫ މިއޮތީ ދަރިފުޅު ރޮނީ ކީއްވެ؟ ދެން ތަންކޮޅެއް ހަމަ މި ބޭރުން ކަންނޭނގެ އަޅުމެން މައުޟޫ އަޅުވާލެވިގެން މިއުޅެނީ އިނގޭތޯ. ޝޭޚް، މި ދަރިފުޅު ރޮނީ ކީއްވެ؟ ދެން މިހާ ހިސާބުން އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ ކުރިމަތިވާ ސުވާލެއް ހަމަ ދަންނަވާލަން އިނގޭތޯ. ވަރަށް ގިނަ ބެލެނިވެރިންގެ ފަރާތުން ކުރިމަތިވާ ސުވާލެއް އެއީ، ރޭގަނޑު ދަރިފުޅު އާދަޔާ ޚިލާފަށް ރޯ މައްސަލަ. ކީއްވެގެންތޯ ރޮނީ؟ ނިދާފަ. އާދަޔާ ޚިލާފަށް ރޮނީ ކީއްވެގެންތޯ؟ ދެން އަނެއްހެން ޑޮކްޓަރު ވެސް ދައްކާ، އެއްވެސް ޑޮކްޓަރީ ގޮތަކުން އެއްވެސް އެއްޗެއް އެނގޭކަށް. އެހެން އަޅުގަނޑުމެން އަސްލުގަ މި ޑޮކްޓަރީ ގޮތުން ދެން މިސާލަކަށް ހުރެދާނެ. ހޯދަންވީ ކަމެއް ހޯދައިގެން ކުއްޖާގެ މައްސަލައެއް ހުރެއްޖެ ދެން އެ މައްސަލައެއް ހުރި ކޮންމެ ގޮތެއް ދެންމެގަ ފެށުނުއިރުގަ އަލީ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ކުއްޖާ ރޮނީ ކީއްވެގެން ކަމެއް ފުރަތަމަ. އެހެންނޫންތޯ؟ ވާހަކަ ނުދެއްކޭތީ. އެކަމަކު މިސާލަކަށް ޑޮކްޓަރީ ގޮތުން އަޅުގަނޑުމެން ހޯދާ ބެލީ ހަމަ ޓެސްޓުތައް ވެސް ހެދީ ނުފެނޭ ކަމެއް މިސާލަކަށް. އެކަމަކު ކުއްޖާ ހަމަ އާދަޔާ ޚިލާފު ގޮތަކަށް ރޮނީ. ދެން އަޅުގަނޑުމެން އެންމެން އެއްބަސްވާން ޖެހޭ ހަގީގަތެއް މީ. ދެން މި އަޅުގަނޑުމެން މުސްލިމުން ވީމަ އަމްދުން އަޅުގަނޑުމެންނަށް ޔަޤީން އަޅުގަނޑުމެންނާ އެކުގަ އެހެން މަޚުލޫޤާތްތަކެއް އެބަ ދިރިއުޅޭ. ޚާއްޞަކޮށް ޖިންނި ޝައިޠާނު. މިތަކެތީ ކިބައިން އަޅުގަނޑުމެން ސަލާމަތްވާން ޖެހޭ، ޚާއްޞަކޮށް އަޅުގަނޑުމެން ކުޑަކުދިންނަށް އެކި ކަހަލަ އުނދަގޫތައް އެސޮރުމެން ކުރަމުން ގެންދާ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމަށް އަދި ޙައްވާ ޢަލައިހައްސަލާމަށް އަޅުގަނޑުމެންނަށް އަންގަވާފަވަނީ ޝައިޠާނާއަކީ ޢަދުއްވެކޭ. އެ ޢަދުއްވެއް ގޮތުގަ އަޅުގަނޑުމެން ހިފާށޭ. އެހެންވީމަ ޢަދުއްވެއްކަން އަޅުގަނޑުމެން ދަނެގެން ޢަމަލުތައް ކުރަން ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ. މިސާލަކަށް ފުރަތަމަ އަޅުގަނޑުމެން ބަލާއިރުގަ ދެމަފިރިއެއްގެ ދެމެދުން ކުއްޖަކު މި އުފަންވެގެން އަންނަނީ. އެ ގުޅުމާ ހަމަޔަށް އަޅުގަނޑުމެން ދާއިރުގަ، ޚާއްޞަކޮށް ކުއްޖަކު ލިބޭނެ ސަބަބާ ހަމަޔަށް އަޅުގަނޑުމެން ދާއިރުގަ، ރައްކަލަށްޓަކާ އެބަ ދުޢާ ކުރަންޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ވަނީ އަޅުގަނޑުމެންނަށް އެކަމަށް އިރުޝާދު ދެއްވާފަ. އެހެން މިސާލަކަށް އެ ދުޢާއަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާ، އަޅުގަނޑުމެން ކޮންމެ ފަހަރަކުވެސް ދެމަފިރިންގެ ދެމެދުގަ މި ގުޅުން ބޭއްވެވޭ އިރުގަ، ދުޢާ ކިޔާ ރައްކާތެރިކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެމަފިރިކަމަށް ގުޅުން ބާއްވާއިރު. މިސާލަކަށް، ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ އެ ކުއްޖާއަށް އޭރުން ޝައިޠާނާގެ އެއްވެސް އުނދަގުލެއް ނުފޯރާނޭ، އެގޮތަށް ދުޢާކޮށްގެން ބަލިވެ އިނދެ ކުއްޖަކު ލިބިއްޖެ ކަމަށްވާނަމަ. އެހެން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑުމެން މި ކުރާ އިންވެސްޓަކީ ދަރިއެއްގެ އިންވެސްޓް. އެއީ އޭނަގެ މުޅި ޙަޔާތް، މިސާލަކަށް މުޅި ދިރިއުޅުން އެކީ ކުޑައިރުވެސް އަދި ބޮޑުވުމަށް ފަހުގަ ވިޔަސް. އަނެއްކަމަކީ އަޅުގަނޑުމެން އާންމު ދިރިއުޅުމުގަ މި ހިފަހައްޓަންޖެހޭ މިންގަނޑުތައް. މިސާލަކަށް ގޭތެރެއިން ޝައިޠާނާޔަށް އެއްކަލަ އަޅުގަނޑުމެންނާ ދޯޅު ވެވޭ ކަހަލަ ދެންމެގަ ޝިފާއަށް ފާހަގަކުރެއްވި ގޮތަށް މިސާލަކަށް މި މިއުޒިކް ކުޅޭ ގަޑީގަ އޭ މި ބޮޑަށް މި އުނދަގޫތައް ދިމާވަނީ. އެއީ އަސްލުގަ ބޮޑަށް މި އަވަ ލީމަ ފާހަގަކުރެވުނު، އެހެން ނޫންތޯ؟ އަވަ ނުލާ އިރުގަ އަޅުގަނޑުމެން ގޭތެރޭގަ ހަމަ މިއުޒިކް ހަމަ ލަވަ އެބަ ދޭ ކުރިއަށް. އަދި ފާހިޝް މަންޒަރުތަކާ ތަކެތި އެބަ ހަމަ ކެނޑިނޭޅި އެބަ ދޭ. މިސާލަކަށް ސިޓިން ރޫމްތަކު ނޫނީ އެތަން މިތާނގަ. މި ހުރިހާ އެއްޗަކުން އަޅުގަނޑުމެންނަށް މި އުފައްދާ ދެވެނީ އަސްލު އެސޮރުމެންނަށް ރަނގަޅު މަންޒިލެއް، ރަނގަޅު ގޭ، އަޅުގަނޑުމެންނަށް ރަނގަޅު ގޭ، ރަނގަޅު މާހައުލެއް. ފުރަތަމަ ކަމަކީ މިސާލަކަށް އަޅުގަނޑުމެން ގޭގެ ތެރޭގަ އެބަޖެހޭ ޤުރުއާން ކިޔަވަން. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ޤުރުއާން ނުކިޔެވޭ ގެޔަކީ އެއީ ޤަބުރުސްތާނެކޭ. ބައެއް ރިވާޔަތްތަކުގަ ޙަދީޘް ކުރައްވާފަ އެބަ އިނދޭ ތިޔަބައިމީހުން ގެތަކުގަ ސޫރަތުލް ބަޤަރާ ކިޔަވާށޭ. ސޫރަތުލް ބަޤަރާ ކިޔަވައިފި ކަމަށްވާނަމަ އެގެޔަކުން ޝައިޠާނާ ދުރަށްދާނެ. ބައެއް ރިވާޔަތްތަކުން ތިން ދުވަސް ވަންދެން، ނުވަތަ ތިން ދުވަހުގެ ތެރޭގަ ކިޔަވައިފި ކަމަށްވާނެ ތިން ދުވަސް ވަންދެން އަޅުގަނޑުމެންގެ ގެޔަށް މި ޖިންނި ޝައިޠާނު ނުވަންނާނެ. އެއާއެކު މިސާލަކަށް އަޅުގަނޑުމެން ގެޔަށް ވަންނަ އިރުގަ އަބަދުވެސް ބޭރަށް ގޮސް އައިސް އަޅުގަނޑުމެންގެ ފަހަތުން އެސޮރުމެން އައުން އެއީ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ސިފަކޮށްދެއްވާފަ ގޮތެއް. އަޅުގަނޑުމެންނަށް އޭތި ފާހަގަ ކުރެވެން ހުރި އެގޮތެއް. ރަސޫލު ޙަދީޘް ކުރަނީ ތިޔަބައިމީހުން ގެތަކަށް ވަންނައިރުގަ ޛިކުރު ކުރާށޭ. މާނައަކީ ބިސްމިއްލާހި ކިޔާށޭ. އެގޮތަށް ދުޢާ ކީމާ އެސޮރުމެން އަމިއްލައަށް ބުނާނެ މި ގެޔަކަށް ނެތޭ މިއަދު ވަދެވޭކަށް. ދޮރު ބަންދުވި. ޖިންނި ޝައިޠާނުން ވަނަ ނުދޭކަށް އަޅުގަނޑުމެން ނުޖެހޭނެ މިސާލަކަށް މި މާ ބޮޑު ކަންތައްތަކެއް ކުރާކަށް. މި ވަރަށް ކުޑަކުޑަ ކަމެއް އަޅުގަނޑުމެން ދުލުން ކިޔާލާ އެއްޗެއް. މިސާލަކަށް ބިސްމިއްލާ ކިޔާ ގެޔަށް މި ވަންނަނީ. ގޭގެ އަހުލުވެރިން އަޅުގަނޑުމެން ސަލާމް ގޮވާލަނީ. މި ހަމަ ބާރަށް ބިސްމިން ކިޔަންވީ އެންމެންނަށް އަޑުއިވޭ މައްސަލައެއް ނޫނޭ. އޭގެ ސަބަބުން ކުދިންނަސް ދަސްވާނީ އަނެއްކާ އެ އަޑު ގޭތެރެއަށްވެސް އެދިޔައީތާ ހެޔޮ އެއްޗެއްގެ ޒިކުރެއްގެ އަޑު. ދެން މިސާލަކަށް އަޅުގަނޑުމެން ހަމަ މި މައިންބަފައިންނަށް ބެއްޔަސް އަދި ކުޑަކުދިންނަށް ބެއްޔަސް އެ ދަސްކޮށްދޭންވީ ގެޔަށް ވަންނައިރު ނިކުންނައިރު މި ކުރާ ޒިކުރުތަކާ އެއާއެކު ހެދުން ހަށިގަނޑާ ވަކިކޮށްލާއިރުގަ މީ ވަރަށް މުހިއްމު ކަމެއް. ކުޑަކުއްޖެއްވިޔަސް ބޮޑުމީހެއްވިޔަސް. މިސާލަކަށް ހެދުން ލާއިރުގަސް މި އޮންނަނީ ބިސްމިއްލާހި ކިޔަން. ހެދުން ބާލާއިރުގަސް މި އޮންނަނީ ބިސްމިއްލާހި ކިޔަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައި އަޅުގަނޑުމެން ގާތް ހަށިގަނޑުން ހެދުން ވަކިކޮށްލާ. ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ގެތަކުގަ އެސޮރުމެން ވަދެ އުޅޭނެ ޖިންނި ޝައިޠާނު. އެމީހުންނަށް މަނާކުރަން އަޅުގަނޑުމެން މި ޖެހެނީ އެއްކަމަކީ އަޅުގަނޑުމެންގެ ޒިކުރުތަކުގެ ސަބަބުން. މިސާލަކަށް ގެޔަށް ވަންނައިރު ކިޔާ ޒިކުރުން ނުވަތަ ކާން ފަށާއިރު އަޅުގަނޑުމެން ކުރާ ޒިކުރުން. އަޅުގަނޑުމެން ބިސްމިއްލާހި ކިޔާފަ ކާން ފަށާފިއްޔާ، އެސޮރުމެން އެބަ ބުނޭ ތިމަންނަ މިރޭ ކާނެ އެއްޗެސް ނެތޭ. ނޫނީ މިއަދު ކާނެ އެއްޗެސް މިގެޔަކު ނުލިބޭނެ. މާނައަކީ އަޅުގަނޑުމެންނަށް އެމީހުންނަށް އަޅުގަނޑުމެންގެ ކޮއްތުގަ ބައިވެރިވުން މަނާ ކުރެވުނީ. ދެން ޙަދީޘް ކުރައްވަނީ މީހަކު އޭނަ ހެދުން ބާލާއިރުގަ ބިސްމިއްލާހި ކިޔާފިއްޔާ، އޭނަގެ އައުރަޔާ ޖިންނި ޝައިޠާނުންނާ ދެމެދަށް ހުރަހަކަށް މިވަނީ. އެސޮރުމެންނަކީ އިންސާނުންނަށް ހަމަ އަޅާގަންނަ މި އަވަލާ ބައެއް. އެހެން އަޅުގަނޑުމެންގެ ތެރޭ މިސާލަކަށް މީހެއްގެ ކިބާގަ ރީތިކަން، ފުރިހަމަކަން، ޝާއްބަކަން ހުރެއްޖިއްޔާ، އެސޮރުމެން އުނދަގޫ ހަމަ އިތުރުވާނެ. އެސޮރުމެންގެ ތެރޭގަ އޮންނާނެ ހަސަދަޔާ، ރުޅިވެރިކަން ވެސް. ހަމަ އަޅުގަނޑުމެންގެ މައްޗަށް މިސާލަކަށް. ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް އެއީ ޢަދުއްވު. އަބަދުވެސް އަޅުގަނޑުމެން ދަންނަވާނެ ޢަދާވާތްތެރިންކަން. އެކަން ދަނެގެން އުޅެންވާނެ. މަސައްކަތް ހުންނާނެ ގޮތް އެބަޖެހޭ. ހުންނާނެ އަބަދުވެސް. އެހެން ޢަދާވާތްތެރިކަން ސަލާމަތް ވާން ވެގެން އަޅުގަނޑުމެން މިސާ ދަރިއެއްގެ ހެދުން ބާލުވާއިރުވެސް، އެ ކިތަންމެ ކުޑަޔަސް، ހެދުން ލައްވާއިރުގަވެސް، އަޅުގަނޑުމެންގެ ހެދުން ހަށިގަނޑާ ވަކިކޮށްލާއިރުވެސް ނުވަތަ ހެދުން ލާއިރުގަވެސް ހަމަ މި ޒިކުރު ކުރަމުން ގެންދިޔާމާ އެއްކަލަ އަޅުގަނޑުމެންނާ މި ޝައިޠާނުންނާ ނުވަތަ ޖިންނިންނާ ދެމެދުގަ މި އިންނަ މި ފަރުދާއެއް، ރޫޙާނީ ފަރުދާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވަވަނީ. އެހެން އެއީ ކިހާ މުހިއްމު ކަމެއް މިސާލަކަށް. އެހެން ކިހާވަރަކަށްތޯ އަޅުގަނޑުމެން އެކަމަށް ފަރުވާތެރިވެވެނީ؟ މި އަޅުގަނޑުމެން ހަމަ ވިސްނަން މުހިއްމު ކަމަކީ. ޝޭޚް ތިތަންކޮޅު ބުނެ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުމެން މި މުޖުތަމަޢުގެ މި ބައެއް އިންސާނުންގެ އުނދަގޫތަކާ ދުއްތުރާތަކުން ސަލާމަތް ކުރަން އަޅުގަނޑުމެންގެ ލޯބިވާ ދަރިން ހިމާޔަތްކޮށް ރައްކާތެރިކުރާ އެ އުސޫލަށްވުރެން އަދި މާ ވަރުގަދައެއްކޮށް އެބަޖެހޭ ޝައިޠާނާގެ ތި ނުބައި އަވަލުންތަކާ ޖެއްސުންތަކުން ސަލާމަތް ކުރަން އަދި އިތުރަށް އެބަޖެހޭ ރައްކާތެރި. އެހެން އެއީ ސަބަބަކީ އަޅުގަނޑުމެންނަކަށެއް އެމީހުންނަށް ފެންނަނީކީ ނޫނޭ. އެހެންވީމަ ވަރަށް މުހިއްމު ތަންކޮޅެއް. ކިހާ ހިސާބެއްގަތޯ ހުރީ؟ ހުރީ ހަމަ ހުރިހާ ކައިރި، އެންމެ ކައިރީގަސް. ދެން ބައެއް މީގަ ޝޭޚް އަޅުގަނޑު އިނގޭ މުޖުތަމަޢުގަ ހަމަ މަދުން ނަމަވެސް އެބަ އުޅޭ މި ޝައިޠާނުން ނުވަތަ ޖިންނި ޝައިޠާނުން އުޅޭކަން އެމީހުންނަށް ދެން އެހާއެއް ނޫނޭ ވާހަކައަކީ. ޔަގީނެއް ނޫނޭ ތިމަންނަމެންނަކަށް ގަބޫލު ނުކުރެވޭ. ވަރަށް މަދު ބައެއް އެބަ އުޅޭ. މިހިން އުޅޭ ބައެއް މީހުންނަށް އެބަ ދެން އިމްތިހާނުތައް އެބަ ކުރިމަތިވޭ ވާހަކަ. ވީމަ ދެން މި ގަބޫލު ކުރަނީ. އެކަމަ އޭގެ ކުރިން އަޅުގަނޑުމެން އެބަޖެހޭ މައިންބަފައިންނަށް މިސާލަކަށް ޕޭރެންޓިން އެމީހެއްގެ ހަޔާތަށް އަންނަ ހިސާބުން އަދި ވަކިން ހާއްސަކޮށް އެބަޖެހޭ ޝޭޚް ތި ފާހަގަކުރި ކަންކަމަށް ސަމާލުވާން. ދެން އަޅުގަނޑު ހަމަ ކޮށްލި ސުވާލު އިތުރަށް އަދި ހަމަ އެއްކަ ދަންނަވާލާނަން. އެއީ އެއްކަލަ މި ކުޑަކުދިންނަށް ދެން ހަމަ އަޅުގަނޑުމެންނަކަށް ނުއެއް އެނގޭނެ ހަމަ ކުރިން ހަމަ ތަކުރާރުކޮށް މި ދަންނަވާލެވެނީ ހަމަ އެ ކުދިންނަކަށް ނޭނގޭނެ ބުނާކަށް. މިހެން ވެގެންނޭ މި އުޅެނީކީ. ދެން ހަމަ ރޯނީއޭ. ދެން ސިއްސަ ސިއްސައިގެން ގޮސް ވެސް އެބަ ހޭލެވޭ ހަމަ ދަންވަރު ހަމަ. ކުއްލިއަކަށް ސިއްސައިގެން ގޮސް އެބަ ހޭލެވޭ. އެބަ އެނގޭ ކޮންމެސް މައްސަލައެއް އެބަ އުޅޭކަން. އަޅުގަނޑު ވެސް އެއްފަހަރަކު ހަމަ އެކަހަލަ ގޮތަކަށް ހަމަ ތަޖުރިބާ ކުރެވުނު އިނގޭތަ. އަޅުގަނޑު ފުރަތަމަ ލިބުނު ކުއްޖާގެ ހަމަ އެ ދެތިން ދުވަހެއްގަ ހަމަ އެގޮތަށް ދަންވަރު ގަޑީގަ ހަމަ ހުއްޓާނުލާ ހަމަ ރުއި، ހަމަ ވަރަށް ގަދައަށް ރުއި. ދެން ކުރުސިއާ އެއްޗެހި ކިޔާ ވަރަށް. ދެން ކޮންމެސް ކަހަލަ އުނދަގުލެއް ވާތީ ކަމަށް އަޅުގަނޑުމެން ބެލީ. އަނެއް ޑޮކްޓަރީ ގޮތުން އެއްވެސް އުނދަގުލެއް ހުރީމައެއް ނޫނޭ އެއީކީ. އެ ކަމަކީ އޭގެ ޒާތުގަ އަސްލު ކަމެއްކަން އަޅުގަނޑަށް ވެސް އިހްސާސް ކުރެވިފައި ހުރީ. ޝޭޚް، މިހެން ދިމާވެއްޖިއްޔާ ކޮބާތަ އަސްލު މީގެ ފަރުވާއަކީ؟ ދެން ހަމަ ވަރަށް ބޮޑަށް ހަމަ ވަރަށް ގިނަ ބެލެނިވެރިން ހަމަ ވާހަކަ އަހާލާ ވާހަކައެއް މި އިނގޭތޯ. މިހާރު ފުރަތަމަ ކަމަކީ އިނގޭތޯ މި އަޅުގަނޑުމެން ހަމަ އިޝާރާތް ކޮށްލެވޭތޯ މި ބެލީ މިސާލަކަށް ކުއްޖެއްގެ ހުރެދާނެ މި ޠަބީޢީ ގޮތުން ބައްޔެއް. މިސާލަކަށް ޖިސްމާނީ ބައްޔެއް. ޑޮކްޓަރީ ގޮތުންނޭ އަޅުގަނޑުމެން ކިޔަސް އެންމެ ރަނގަޅުވާނެ. އެކަހަލަ ކަމެއް ހުރެއްޖެ ދެން އެ ފަރުވާ އަޅުގަނޑުމެން ކުރާނެ ދެއްތޯ މިހާރު މިސާލަކަށް. އެކަމަކު މިސާލަކަށް ނޭނގެނީ މި ވާނުވާއެއް. ހަމަ މިހެން އެ ޑޮކްޓަރަށް ވެސް ނޭނގެނީ. ޑޮކްޓަރަށް ވެސް ނޭނގެ، ހޯދިޔަސް ފެންނާކަށް ވެސް ނެތް. އެކަމަކު ހަމަ އެނގޭ ކޮންމެސް ބިރެއްގަނެގެން. ފުރަތަމަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަންވީ ދެން ބައެއް ބޭފުޅުން އެ ވާހަކަ ޤަބޫލު ނުކުރުމަކީ ޤުރުއާނާ ސުންނަތާ ޚިލާފު ކަމެއް. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ، إنه يراكم هو وقبيله من حيث لا ترونهم. ތިޔަބައިމީހުންނަށް އެމީހުންނެއް ނުފެންނާނެ. އެކަމަކު އެމީހުންނަށް އެސޮރާ އަދި އޭނަގެ އަޢުވާނުންނަށް، އޭނަގެ ޖަމާޢަތުގެ މީހުންނަށް ފެންނާނެ ތިޔަބައިމީހުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ނުފެންނަ، އެކަމަކު އަޅުގަނޑުމެން އެބަޔަކަށް ފެންނަ ބައެއް އެމީހުންނަކީ. ދެން މި އޮންނަނީ އަނެއްކާ އަޅުގަނޑުމެންނަށް އެސޮރުމެންނަށް އެބަ މި ވަސްވާސް ދެވޭ. އަޅުގަނޑުމެންނަށް އިތުރަށް އުނދަގޫ އެބަ ޖެއްސޭ. އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ ހަމަ ޖިންނި މޮޔަވުމާ މި ކަންކަމަކީ ހަމަ ދިމާވާ ކަންކަން، މީ ހަގީގަތް. އެހެންވީމަ އިންސާނީ ޠަބީޢަތުގަ މި ހުންނަ ހާލަތުން ކޮންމެސް ވަރަކަށް އެބަ ބަދަލު އާދޭ. މި އަނެއްހެން ދަންނަވަންޖެ ޖިންނި އަވަލީމަ، އަވަލާފާނެ އަޅުގަނޑުމެންގެ ކުޑަ ދަރިފުޅަށް ވެސް. މި ގިނަ ފަހަރަށް ދިމާވެދާނެ ކަމެއް. އެންމެ ތުއްތު ކުއްޖާ ވެސް އަވަލާފާނެ. ލާނެ. އެއީ އަޅުގަނޑުމެން މައިންބަފައިން ހިތުގަ ޖައްސާށާ، އަޅުގަނޑުމެންނަށް އުނދަގޫ ކުރާށާ، އެ ކުއްޖާޔަށް އުނދަގޫ ކުރާށާ، އަދި އަޅުގަނޑުމެން ވިސްނީމަ އެނގޭނެ ޅައިރުގަ ދެއްތޯ ތަރުބިޔަތު އަޅުގަނޑުމެން ދޭން މި ބޭނުން ވަނީ. އެހެންވީމަ އެ ސޮރުގެ މި ވަސްވާސްތައް ޅައިރުއްސުރެ ވައްދަން މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ ފުރަތަމަ ކަމަކީ ދީނީ ކަމެއް އެއީ ކުޑަކުދިން އަޅުގަނޑުމެން ރައްކާތެރި ކުރުވުން. މާނައަކީ ޖިންނި ޝައިޠާނުން ކިބައިން ރައްކާތެރި ކޮށްދެއްވުން އެދި ދުޢާ ކުރުން. އިނގޭތަ؟ އެހެން އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސާލަކަށް ޢިމްރާނުގެފާނުގެ އަނބިކަނބަލުން. އެކަމަނާ ވިހާފަ އެއީ މަރިޔަމްގެފާނު. މަރިޔަމްގެފާނު ދުނިޔެއަށް އުފަންވުމާއެކު ވެސް ހަމަ ދުޢާ ކުރައްވާފަ. إني أعيذها بك وذريتها من الشيطان الرجيم. އިބަ އިލާހު ޙަޟްރަތުން އެ ކަނބުލޭގެޔާ އަދި ކަނބުލޭގެ ދަރިފަސްކޮޅު، ދެން ދަރިފަސްކޮޅު މި ވަޑައިގެންނެވީ ޢީސާ ޢަލައިހިއްސަލާމް، ރައްކާތެރިކަމަށް ތިމަން ކަމަނާ އެދިވަޑައިގަން. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ދެ ދަރިކަލުން އިސްމާޢީލް އަދި އިސްޙާޤު ދެބޭކަލުންނަށް ރައްކާތެރިކަން ދެއްވުން އެދި ދުޢާ ކުރައްވަމުން ގެންދެވި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭ ގޮތުން ވެސް އައިސްފަ އެބައޮތް. އެކަލޭގެފާނު ޙަސަނުގެފާނާ ޙުސައިނުގެފާނު ދެބޭކަލުން ރައްކާތެރި ކޮށްދެއްވުމަށް އެދި ދުޢާ ކުރައްވަމުން ގެންދެވި. އޭގެ ތެރޭގަ أعوذ بكلمات الله التامات ފަދަ ޢިބާރާތްތައް އެބަހުރި. ނުވަތަ أعيذكما، މިފަދަ ޢިބާރާތްތަކު. އެހެންނަމަވެސް މި އެންމެ ފާޅުކަން ބޮޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ، ދެން އެއަށްފަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިޙުރުގެ އުނދަގޫ ފޯރުމާ ގުޅިގެން ބާވާލެއްވެވި 11 އާޔަތް. އެއީ މުޢައްވިޛަތައިން ނުވަތަ ފަލަޤް ނާސް ދެ ސޫރަ. މި ދެ ސޫރަ ބާވާލެއްވެވީމަ އެކަލޭގެފާނު މި ދެ ސޫރަ ކިޔަވާ ވިދާޅުވަމުން ގެންދެވި، އަދި އުއްމަތަށް ދަސްކޮށްދެއްވި އެ ދެ ސޫރަ ކިޔެވުމަތީގަ ދެމިތިބެ. ހެނދުނާ ހަވީރުވެސް. އަދި ހުރިހާ ފަރުޟު ނަމާދެއް ފަހުގަވެސް. އެކަލޭގެފާނު އެ ދެ ސޫރަ ބާވާލެއްވެވީމާ، ދެން ޙަސަނުގެފާނާ ޙުސައިނުގެފާނާ އެކަލޭގެފާނުގެ ތުއްތު ކާފަ ދަރިކަލުންނަށް ރައްކާތެރިކަމަށް ދެން ކިޔަވާ ވިދާޅުވަމުން ގެންދެވީ އެ ދެ ސޫރަ ބޮޑަށް. އެ މިސާލަކަށް އަޅުގަނޑުމެން ދަރިފުޅު ގެނެސް ކައިރީގަ ބަހައްޓައިގެން މި ފަލަޤް ނާސް ދެ ސޫރަ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ކިޔެވުމަކީ ސުންނަތުން ސާބިތުވާ ޢަމަލެއް. ރައްކާތެރި ކުރުމަށްޓަކާ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ބަޤަރާ ސޫރަތް ގޭތެރޭ ކިޔެވުން. މި އެއްކަލަ ކުރިން އަޅުގަނޑުމެން ދެންނެވި ކަހަލަ މަންޒަރުތަކާ، މި އަޑުތަކާ ގޭތެރޭގަ ނައްތާލުން، ގެތައް ހަދަންވީ. އަބަދު ނުކިޔެވޭނެތާ؟ މިސާލަކަށް އެ ޖަހާފަ ހުރިއްޔާ ކިހިނެއްތޯ އަސަރެއް؟ އެ މައްސަލައެއް ނޫން، އެއްވެސް މައްސަލައެއް ނޫން. ޤުރުއާނުގަ ހުންނާނެ ބާރު އެ ޖަހާފަ ހުއްޓަސް. އިނގޭތޯ؟ ޖަހައިގެން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ރުޤްޔާ ކުރެވޭނެ. އެހެނަސް އެމީހަކު އަމިއްލައަށް ކުރާ ރުޤްޔާގަ އެންމެ ރަނގަޅުވާނީ ހަމަ ކިޔެވުން. ކިޔެވުމުގަ ހުންނާނެ ރޫޙާނީ ބާރު އިތުރަށް. އެހެނަސް ޤުރުއާނުގެ މި ލަފުޒުތައް، އަކުރުތައް އަދާކުރަމުން ދިޔުމަކީ އާދަޔާ ޚިލާފު ބާރެއް އޭގަ ހުންނަ އެއްޗެއް. ބަލަ އަޅުގަނޑުމެން ކުރާ ކަމަކީ ޤުރުއާން ގިރާފަ ފެނަށް އަޅަނީކީ ނޫނޭ. ފެންތަށި ކައިރީގަ އަޅުގަނޑުމެން މި ކިޔަވަނީ. ކިޔެވީމަ ފެންތައްޓަށް އަންނަނީ އާދަޔާ ޚިލާފު ބާރެއް ޤުރުއާނުގަ އިންނަ. ދެން އެ ފެންތަށި އަޅުގަނޑުމެން މި ބޮނީ ނުވަތަ އެ ފެންތަށި އަޅުގަނޑުމެން ގަޔަށް މި އަޅަނީ. އެހެން ޤުރުއާނުގަ އެ ކޮންމެ މީހަކު ޖަހާފަ ހުއްޓަސް އެ އަސަރު ކުރާނެ. އެހެން ނަމަސް މި ދަންނަވާހެން ހަމަ ކިޔެވުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއްތާ. އެހެމަ މި ގޭތެރޭގަ މި ވިޔާނުދާ އަޑުތަކުން އެބަ ގޭތެރެ ސާފު ކުރަން ޖެހޭ ފުރަތަމަ ކަމަކަށް. ދެން މި ހެޔޮ އަޑުތައް ގޭތެރޭގަ ދަމަހައްޓަން އެބަ ޖެހޭ. ބަޤަރާ ސޫރަތް ކިޔަވަންވީ. އަދި ރަސޫލު ޙަދީޘް ކުރަން ރޭގަނޑު މިސާލަކަށް މީހަކު މި ބަޤަރާ ސޫރަތުގެ އެންމެ ފަހުކޮޅުގެ ދެ އާޔަތް ކިޔަވައިފިއްޔާ އެރެއަކަށް އެމީހަކަށް ފުދޭނެ. މާނައަކީ އެރޭ ރައްކާތެރިކަން ލިބިގެންދާނެ. އާޔަތުލް ކުރުސި މި ވަރަށް މުހިއްމު ކަމެއް ހަމަ ހެނދުނާ ހަވީރު ކިޔެވުން. އަދި ނިދަން އޮށޯވަންނައިރު މިސާލަކަށް. އެހެން ދަރިފުޅު ކައިރި އަޅުގަނޑުމެން ކިޔަވަން ހުރި ސޫރަތްތަކެއް މީ. އޭގެ ތެރޭ އިޚްލާޞް ސޫރަތް ވެސް ހިމަނުއްވަވާ. އެހެން އިޚްލާޞް ސޫރަތް ވެސް އެބަ ސާބިތުވޭ. ދެން އައިސް މިދަންނަވާހެން އަނެއް ސޫރަތުލް ފާތިޙާ ވެސް އެބަ ސާބިތުވޭ. އެ އެންމެ ހެޔޮ ސޫރަތް. ދެން އާޔަތުލް ކުރުސި. ދެން އަޅުގަނޑުމެން މިސާލަކަށް ބަޤަރާ ސޫރަތުގެ އެންމެ ފަހު ދެ އާޔަތް ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކޮށްލި ގޮތަށް. އެހެން މި ސޫރަތްތަކާ މި ކިޔެވުންތައް މި ކުދިން ކައިރީގަ އަދި ގޭތެރޭގަސް ބަޤަރާ ސޫރަ އެއްކޮށް ކިޔަވާ މުޅި ގޭތެރެ އެބަ ރައްކާތެރި ކުރަން ޖެހޭ. އޭގެ ސަބަބުން މި ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން ގޭތެރޭގަ ތިއްބަވާނެ. ދެން ބައެއް ޞައްޙަ ރިވާޔަތްތަކުގަ އައިސްފަ އެބަހުރި ގެއެއްގަ ސޫރައެއް ނުވަތަ ކުއްތާއެއް އޮންނަ ގެއަކަށް ރަޙްމަތުގެ މަލާއިކަތުން ވަދެވަޑާ ނުގަންނަވާނެ. އޭގެ މާނައަކީ އަނެއްކާސް ޖިންނި ޝައިޠާނުން އަޅުގަނޑުމެންނަށް މި ވާގި ދެވެނީ. އޭގެ ތެރޭ ހިމެނޭނެތޯ މި މިސާލަކަށް ކުރެހުން ފަދަ އެއްޗެހި؟ ކުރެހުން ވެސް އޭތި ފާޅުކަން ބޮޑު ގޮތުގަ ފެންނަ ގޮތަށް މިސާލަކަށް ހުރެއްޖެއްޔާ، އަޅުގަނޑު މި ނުދަންނަވާ ހިއްޕާފަ ހުރެއްޖެ، ފެންނަ ގޮތަށް ހުރެ، މިސާލަކަށް ލައްޕާފަ އޮންނަ ފޮތެއްގެ ވާހަކަ އެނަކުން ފެންނަން ހުރެއްޖެއްޔާ، އެ ބެލެވޭނީ ހަމަ އޭގެ ތެރޭގައި. ދެން މިސާލަކަށް ކުއްތާ ގެންގުޅުމީ އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ކުރާ ކަމެއް ނޫން. އެހެންނަމަވެސް މި ބައެއް ތަންތާނގަ ހަމަ މުސްލިމުން ވެސް ބައެއް ފަހަރު އެބަ ކުރޭ އެކަންތައް. ކުއްތާއެއް އޮތުން ފުދޭ އެގެއަކަށް ރަޙްމަތުގެ މަލާއިކަތުން ވަދެވަޑާ ނުގަތުމުގެ ސަބަބަކަށް މިސާލަކަށް. އެކަހަލަ ކަންކަމަސް ދުރުހެލިވާން ޖެހޭނެ އަޅުގަނޑުމެން. ދެން އޮތީ ދެންމެގަ ހަމަ ސީދާ މި ސުވާލުގެ ހަމަ ޢިބާރާތުގަ އެހެން ދިމާ ވެއްޖެއްޔާ ކިހިނެއްތޯ ހަދާނީ؟ ހަމަ އެހެން ދިމާ ވެއްޖެ އަޅުގަނޑުމެން ވަގުތުން ރުޤްޔާ ކުރަން ހަމަ ފަށަންވީ. އެއީ ވަރިހަމަ އަދި ކުއްޖާއިން އެހެން ކަހަލަ މި އުނދަގުލެއްގެ ސަބަބުން ވާ ކަމަކަށް ވިޔަސް. މާނައަކީ ފުރަތަމަ ފަހަރު އަޅުގަނޑުމެންނަށް ހަމަ އެކަން އިހުސާސް ކުރެވުނީ. ދެން އަދި ޑޮކްޓަރަށް ދެއްކީމަތާ އަޅުގަނޑުމެންނަށް އެނގޭނީ ކުއްޖާ ވަނީ ކީއްކަން. އެކަމަކު ޑޮކްޓަރަށް ދެއްކުމުގެ ކުރީސް އެވަގުތުން އެގޮތަށް އަޅުގަނޑުމެން ހަމަ ރުޤްޔާ ކުރުން ވަރަށް މުހިއްމޭ. އޭގެ މާނައަކީ ވަގުތުން އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވަން ފަށަންވީއޭ. ޚާއްޞަކޮށް މަޝްހޫރު ގޮތެއްގަ ސޫރަތުލް ފާތިޙާ. ހުސްވެގެން ސޫރަތުލް ފާތިޙާ 10 ފަހަރު އަޅުގަނޑުމެންނަށް ކިޔެވިދާނެ ފެންތައްޓަކަށް. ކިޔަވާފަ ކުއްޖާއަކީ ފެންދޭ ވަރު ކުއްޖެއް ނޫނީ އެ ކުއްޖާ ގަޔާގަ އުނގުޅާ ގަޔަށް އަޅާ ވެސް ހެދިދާނެ. ހަމަ އެގޮތަށް މި އާޔަތުލް ކުރުސި، ބަޤަރާ ސޫރަތުގެ ފަހު ދެ އާޔަތް، ދެން މި އިޚްލާޞް، ފަލަޤި، ނާސް ތިން ސޫރަތް ތަކުރާރުކޮށް ހަމަ ކިޔަވަމުން ގެންދެވޭ. ދެން ހަމަ ގޭތެރޭގަ އަޅުގަނޑުމެން ބަލަންވީ ޤުރުއާން ޖަހާލާފަ ބެހެއްޓޭތޯ ނޫނީ ކިޔެވެންޏާ ކިޔަވާލެވޭތޯ، ޚާއްޞަކޮށް ބަޤަރާ ސޫރަތް. ދެން އެއްފަހަރާ ކޮންމެ ސޫރަތް ނުނިންމިޔަސް އެންމެ ރަނގަޅުވާނެ. ދިގު ސޫރަތެއްތާ އާންމުކޮށް އަޅުގަނޑުމެންނަށް އެހާ ގިނަ ވަގުތު މަޑުކޮށްލަން އުނދަގޫވެދާނެ. އެހެންނަމަވެސް އަބަދުވެސް އެ ގޭތެރޭގަ ބަޤަރާ ސޫރަތް ކިޔެވޭ ގެއަކަށް ވާންޖެހޭ. ކޮންމެ ދުވަހަކު ބަޤަރާ ސޫރަތް ނުނިންމުނަސް، ބަޤަރާ ސޫރަތް އެމީހުން ކިޔެވި ކިޔެވި ހުންނަންޖެހޭ. އެކަންކަމުގެ ސަބަބުން ކުރިން މިދެންނެވިހެން، މިސާލަކަށް ޖިންނި ޝައިޠާނުން މަސައްކަތް ކުރާނެ އަޅުގަނޑުމެންގެ ކުއްޖާ ރޮއްވަން، އެ ކުއްޖާޔަށް ތަފާތު މަންޒަރެއް ދައްކަން. މިސާލަކަށް އަޅުގަނޑުމެން މައިންބަފައިންނަށް، އަޅުގަނޑުމެން ކައިރީގަ ތިބޭ މީހުންނަށް ނުފެންނަ މަންޒަރު އެ ކުއްޖާ ފެންނާނެ. އެއީ އަވަލީމަ ވާ ގޮތަކީ. މި އަޅުގަނޑުމެންނަށް ސާބިތުވާ ކަމެއް. އަވަލީމަ އެ ކުއްޖާ ފެންނާނެ ނުވަތަ އެ މީހަކަށް ފެންނާނެ އާންމުކޮށް އަޅުގަނޑުމެންގެ މި ޠަބީޢީ އިންސާނީ ޖިސްމުގަ މި ފެންނަ ފެނުމާ ތަފާތު ފެނުންތަކެއް. އެ ފެނުންތަކަށް ވެސް އެއްކަލަ ދަރިފުޅު ރޮމުން ދާނެ. ދެން ކުއްޖާ ތަފާތު ވިސްނުންތަކެއް ވެސް ވިސްނާދެމުން ދާނެ. ތަފާތު ޚިޔާލުތައް. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ، ކުއްޖާއަކަށް ބުނެދޭކަށް ނޭނގޭނެ. ދެން ހަމަ ރޮވެމުންތާ ދާނެ. އެހެމަ އެވެސް އޮތް ޢާލަމެއްކަން، އެވެސް އުޅޭ ބައެއްކަން އަޅުގަނޑުމެން ދަންނަންޖެހޭ. އެއާއެކު ޔަގީން ކުރަންވާނެ އެއީ އަޅުގަނޑުމެންގެ ޢަދުއްވުން. އެހެމަ މީން ކޮންމެ ކަމެއް ދިމާވި މިސާލަކަށް މާއްދީ ކަމަކާ ހުރެ، ޖިސްމާނީ ކަމަކާ ހުރެ، ޑޮކްޓަރީ ކަމަކާ ހުރެ ކުއްޖާ ރުޔަސް ރުޤްޔާއަކީ، ޤުރުއާނުން މި ކުރާ ރުޤްޔާއަކީ އެއީ ބާރު ހުރި އެއްޗެއް. އެހެމަ އެއިން އަސަރު ކުރާނެ. މާ ބޮޑު ކަމެއް ނޫނޭ. މާ ބޮޑު ކަމެއް ނޫނޭ މި ދެންނެވި. އާދެ، ކިޔަވަންވީ އެއްޗެއް ނޭނގިގެންނެއް. އާދެ، އެއްގޮތަކަސް މީހަކު ބޭނުމެއް ނޫން. އެންމެ ރަނގަޅީވެސް ހަމަ މައިންބަފައިން އެހެން ނޫން. މަޔަކާ ބަފައެއްގެ އިޚްލާޞްތެރިކަމެއް އެހެން މީހެއްގެ އަސަރެއް ނުހުންނާނެ ދެއްތޯ ދަރިންގެ މައްޗަށް. ދެން އަމިއްލަ ކަމެއް ދިމާވެއްޖެ ތިމާޔަށްވުރެ މުހިއްމު ފަރާތެއް ނުހުންނާނެ. އަމިއްލަ ނުކުޅަދާނަވެގެން ނުކުރެވިގެން ނޫނިއްޔާ. ޚުދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިހުރު ޖެހިވަޑައިގެން އެކަލޭގެފާނު އަމިއްލަފުޅަށް ކިޔަވާ ވިދާޅުވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެންގެވީ ޖިބްރީލް ޢަލައިހިއްސަލާމް ފޮނުއްވާ. އެހެން އެކަލޭގެފާނު އަމިއްލަފުޅަށް އަމިއްލަ މި އެ ޙާލަތަށް ރުޤްޔާ ކުރެއްވި. އެހެން އަޅުގަނޑުމެން ވެސް އެގޮތަށް ހަމަ އެ މަސައްކަތް ކޮށްލީމަ، އިންޝާﷲ ޖިސްމާނީ ބައްޔެއް ވިޔަސް ލުއިވެގެން ދާނެ. އަދި ހަމަ މި ރޫޙާނީ އުނދަގުލެއް ވިޔަސް އެހެންތޯ؟ ރޫޙާނީ އުނދަގުލެއް ދެން ހަމަ ސީދާ ފަރުވާއަކަށް އިންޝާﷲ ވެގެން ދާނެ. ޝިފާ އަޅުމެންނަށް މާޝާﷲ ހާދަ މުހިއްމު މައުލޫމާތުކޮޅެއް ލިބިގެން މިދިޔައީ އެހާ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރެއިން އިނގޭތޯ. އަޅުމެންގެ ޕްރޮގްރާމް ނިމެން ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް އިތުރަށް. ވަގުތުކޮޅު ހަމަ ހުސްވެގެން މިދިޔައީ. އެކަމު ހަމަ ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު. ދެން އަޅުގަނޑު ދެން އޭގެ އިތުރަށް ފާހަގަވާ ޕޮއިންޓެއް ކަންނޭނގެ މީ ވަރަށް ގިނަ ބޭފުޅުން ކުޑަކުދިން މި ދެނަމާދު ދޭތެރޭގަ ބޭރަށް ނެރުމުގެ މައްސަލަ. މީ ކިހާވަރެއްގެ ކަމެއްތޯ ނުވަތަ މި ޖިންނި ޝައިޠާނުންނާ ކުދިންނާ ގާތްވުމަށް ނުވަތަ ދުރުވުމަށް މީގެ އެއްވެސް އަސަރެއް؟ އަޅުމެންނަށް ދެން ހަމަ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގަ ދެކޭ ވާހަކައެއް އެ އިރުއޮއްސޭ ދަޅަޔަށް ދެއްތޯ މި އިރުއޮއްސުމުގެ ކުރިން ކުދިން ގެޔަށް ވައްދަން ޖެހޭނެ ކަމަށް ދެއްތޯ މިސާލަކަށް. އެހެންވެސް އަޅުގަނޑުމެންނަށް އަމަލު ކުރެވޭތޯ އެގޮތަށް އެއީ ހަމަ މުހިއްމު ސުވާލެއް ކޮށްލަން. ދެން މިސާލަކަށް ބައެއްފަހަރު މި ކަން ދިމާވާ ގޮތުން ހަމަ ގެ ސީދާ އަވަހަށް ވަދެވޭ ގޮތް ނުވުން ވެސް އެކަށީގެން ވޭ. އެކަހަލަ ހާލަތެއްގަ ވެއްޖެ ކިހިނެއްބާއޭ ހަދާނީ؟ އެވެސް ވަރަށް ގިނަ. ދެން އަޅުގަނޑުމެން ހަމަ މި ހެނދުނާ ހަވީރުގެ ޛިކުރު ވަރަށް މުހިއްމު. ދެން ކުއްޖާ ގޮވައިގެން ގޭން ބޭރަށް ނިކުންނަ އިރުގަ ވެސް އަޅުގަނޑުމެން ދުޢާ ކުރުން ވަރަށް މުހިއްމު. އިނގޭތޯ؟ بسم الله توكلت على الله لا حول ولا قوة إلا بالله. ދެން އޭގެ އިތުރުން ކުއްޖާގެ ރައްކާތެރިކަމަށް. ދެން އަޅުގަނޑުމެން ގޮސް ފޭބި ތަނަކަށް، أعوذ بكلمات الله التامات من شر ما خلق. ކޮބާތޯ ފޭބި ތަނަކު މާނައަކީ މިސާލަކަށް؟ މިސާލަކަށް ކޮންމެ ތަނަކަށް ދިޔަސް، ކެފޭއަކަށް ދިޔަސް، ރެސްޓޯރެންޓަކަށް ދިޔަސް، ޕާކަކަށް ދިޔަސް، ގެޔަކަށް ދިޔަސް، އެ ކޮންމެ ތަނަކަށް ގޮސް އަޅުގަނޑުމެން ފޭބިޔަސް، އެތަނެއްގަ أعوذ بكلمات الله التامات ކިޔުން ވަރަށް މުހިއްމު. މާނައަކީ އެތަނެއްގަ ހުރި ނުރައްކާތެރި ކަމަކުން ސަލާމަތް ކޮށްދެއްވާނެ. ދެން بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. މިހެން ކިޔާފިއްޔާ އަޅުގަނޑުމެންނަށް އެ ލިބޭ ރައްކާތެރިކަމެއް ދެވޭ އެބަ ހަވީރާ ހަމަޔަށް. ހަވީރު ވެއްޖިއްޔާ ހެނދުނާ ހަމަޔަށް. އެހެންވީމަ ކުއްޖާ ކައިރީގަ މި އެއްޗެހި އަޅުގަނޑުމެން ކިޔަމުން ދިޔުން ވަރަށް މުހިއްމުވާނެ. ކުއްޖާ ކިޔޭވަރު ވަންޏާމަ ކުއްޖާ ލައްވާ ލައްވާ ކިޔުވަންވީ. އެ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ؟ އޭރުން އެ ކުދިންނަށް މާ ބޮޑު ކަމަކާ ނުލާ އެކަން ހުންނާނެ ދަސްކުރެވިފަ. ދަސްވެސް ކުރާނެ. ދަސްވެސް ކުރާނެ ކުޑަކުދިން. އެހެން ނޫންތަ؟ އެހެން ދެން މި ދެން އޮތީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފަ މި އޮންނަނީ އަސްލުގަ މި އިރުއޮއްސުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ކުޑަކުދިންތައް ގެޔަށް ވެއްދުމަށާ އަޅުގަނޑުމެންގެ ގެތަކުގެ ދޮރުތައްވެސް ހަމަ ލެއްޕުމަށް. މި އެސޮރުމެން އައިސް އެއްކަ ތަޅުލާފަ ނުވަތަ ލައްޕާފަ ހުންނަ ދޮރެއް ނުހުޅުވާނެ. އެހެން ބިސްމިއްލާ ކިޔާފަ ދޮރު ލައްޕާލަންވީ. އޭރަކުން ނުއެއް ހުޅުވާނެ. ބިސްމި ކިޔަން ލެއްޕީމަ އެސޮރުމެންނެއް ނުއެއް ހުޅުވާނެ. ދެން ކާއެއްޗެތީގެސް މަތި ޖަހަން. މާނައަކީ އެ ގަޑީގަތޯ ހަމަ؟ އާދެ. ދެ ނަމާދު ދޭތެރޭ. އާދެ، ރޭގަނޑު ގަޑީގަ ޚާއްޞަކޮށް. އޭގެ މާނައަކީ ދެ ނަމާދު ދޭތެރޭ އެއްނޫން އޮއްސިގެން އަންނަ އިރުގަ. މާނައަކީ އިރުއޮއްސޭ ވަގުތު. އެ ވަގުތަކީ އެސޮރުމެން ފެތުރިގަންނަ ވަގުތު އެކި ތަންތަނަށް. ބާކީ އެމީހުން ރޭގަނޑު ދެން ހޭދަ ކުރާނީ ކޮން ތާކުތޯ، މަޑު ކުރާނީ ކޮން ތާކުތޯ، ކޮން ގެޔަކުންތޯ ކާނީ. އެގޮތަށް އެސޮރުމެން މި ފެތުރިގަންނަ، އެގޮތަށް އިހުސާސް ކުރަން ވާނެ. އަނދިރިވެގެން މި ދާ ގަޑީގަ. އާދެ. އެހެން އެވަގުތު ޖެހުމުގެ ކުރިން އަޅުގަނޑުމެން ގެޔަށް ދަރިފުޅު ވެއްދުމަށް އިރުޝާދު ދެން. ދެން ކަމެއް ދިމާވެގެން ދެންމެގަ ވިދާޅުވި ގޮތަށް މި ކުއްޖަކު ނުގެންދެވެންޏާ ހަމަ އެކަ ޛިކުރުތައް ކޮށްގެން ކުއްޖާ ރައްކާތެރިކަމަށް ކުރިއްސުރެ އަޅުގަނޑުމެން ތިބެން ޖެހެނީ. އޭގެ އިތުރުން އެ ވަގުތު ހަމަ އަޅުގަނޑުމެން ދުޢާ ކުރެވޭނެ. މިސާލަކަށް، أعوذ بكلمات الله التامات من شر ما خلق. މާނައަކީ ބޭރުގަ އަދި ހުއްޓަސް ކަމަކުވެސް. ހަމަ މި ފަލަގި ނާސް ދެ ސޫރަ ކިޔެވުމާ މިކަހަލަ ކަންކަން އަޅުގަނޑުމެން ކުރަން ވާނެ. ދެން މި ކާއެއްޗެތީގެސް މި ބާވަތުގެ އަޅުގަނޑުމެން ގެންގުޅޭ އެއްޗެތީގެ މަތި ޖެހީމަ އެއްކަ މި އެސޮރުމެންގެ އުނދަގުލެއް އެޔަކަށް ނުފޯރާނެ. މަތި ނަގައިގެން އެޔަކުން އެއްޗެއް ނުއެއް ނަގާނެ. ބިސްމިއްލާ ކިޔީމަ އަމުދުން އަދި ރައްކާތެރިކަން ލިބިގެންދާނެ. އަދި ބައެއް ޙަދީޘްތަކުގަ އައިސްފަ ހުރޭ މި އެއްކަ މަތިން ބާވާލައްވަވާނެ މި ބަލިމަޑުކަން އަންނާނެ. އެ ބަލިމަޑުކަން އަންނަ އިރުގަ އަޅުގަނޑުމެންގެ ކާތަކެތި ނޫނިއްޔާ އަޅުގަނޑުމެން ގެންގުޅޭ ކަންވާރު މި އުއްޑުން ހުންނަންޏާ އޭގެ ތެރެއަށް އެޅޭނެ ކަމުގެ އިޙްސާސް ކޮށްދެއްވާފަ އެބަހުރި. އެހެންވީމަ އެއްޗެތީގެ މަތި ޖެހުން ނުވަތަ ބަންޑުން ބޭއްވުން މިވެސް ހަމަ އިރުޝާދު ދެއްވާފަ ހުރި ކަންކަން. އެއްވެސް ގޮތެއް ނެތިއްޖެއްޔާ، މިސާލަކަށް މިބުނީ ސަރަފޯސެއް ކަހަލަ ނޫނީ ބާއްވާނެ މަތިގަނޑެއް ނެތިއްޖެ، އޭގެ މަތީގަ ދަނޑިބުރިއެއް ނަމަވެސް އެއްޗެއް ބާއްވާލާށޭ. އެވަރު މަސާގެ ފުދޭނެ. އެވަރު ފުދޭނެ ބިސްމިއްލާ ކިޔާފަ އެކަން ކުރީމަ. މި ރޫޙާނީ ކަމެއް ވިޔަސް. އަހަންނުތަ މާއްދީ ކަމެއް ނަމަ ދެން އަޅުގަނޑުމެންނަށް ކޮންމެވެސް ހަމަ ސަބަބެއް. ފޮރުވަން ޖެހޭނެ ހަމަ މަތި އަޅަން ޖެހޭނެ ބޮޑު މައްޗެއް. އެހެން މިހިރަ ކަހަލަ ރައްކާތެރިކަމުގެ ކަންކަމުގަ އަޅުގަނޑުމެން ހިފަހައްޓައިގެން ތިބީމަ ރަނގަޅުވާނެ އިރުޝާދު ދެއްވާފަ ހުރީ މި ގޮތްގޮތަށް. އިންޝާﷲ. ދެން ފަހަރެއްގަ އެއްދުވަހުން އެއްފަހަރު ރުޤްޔާ ކޮށްލައިގެން އެކަން ނުކެނޑި އަނެއްކާ އަނެއް ދުވަސް ތަކުރާރުވުމަކީ އެކަށީގެންވާ ކަމެއް. އެކަމް އަޅުގަނޑުމެން އެގޮތުގެ މަތީގަ ދެމިތިބިއްޔާ އިންޝާﷲ. إن كيد الشيطان كان ضعيفا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ. ޝައިޠާނާގެ އެ މަކަރުވެރި ރޭވުމަކީ ހަމަގައިމުވެސް ނިކަމެތި އެއްޗެއް. ބަލިކަށި އެއްޗެއް. ބަލިކަށި އެއްޗެއް. އެހެންވީމަ މި ޒިކުރުތަކާ ﷲ ގެ ޙަޟްރަތުން މި އެދޭ ވާތްގާ އެކު އަޅުގަނޑުމެން ﷲ އަށް ކުއްތަންވާން މިކުރާ މަސައްކަތުގެ ސަބަބުން އަޅުގަނޑުމެން މާ ސްޓްރޯންގް ވެފަ ވަރުގަދަވާނެ އިންޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ، جزاكم الله خيرا ދެބޭފުޅުން. އިނގޭތޯ އަޅުގަނޑުމެންނަށް ދެން މި އަޅުގަނޑުމެންގެ މިއަދުގެ މައުޟޫޢު ދަރިފުޅު ރޮނީ ކީއްވެ؟ ދެން މި މައުޟޫޢުގަ ދެން ހަމަ ވަރަށް ގިނަ މައުލޫމާތު އަދި ވަރަށް ގިނަ މުހިއްމު އިރުޝާދުތަކެއް އަޅުގަނޑުމެންނަށް މި ލިބިގެން މިއަދު. ވަރަށް ތަފާތު. جزاكم الله خيرا. އާދެ، މި އަންނަ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު އަނެއްކާވެސް 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނެޓް، 29 މިނެޓް.